అక్కడ ఇక్కడ ఎక్కడ అన్ని చోట్ల ఈ గొరక సమస్యనండి. ఈ గొరక సమస్యకు 7 రోజుల్లోనే అంత్యం. ప్రాకృతిక మూలిక నుంచి తయారించిన ఈ విఐపి స్నోర్ కేర్ ఆయిల్ ని యూజ్ చేయండి ప్రతిరోజు. నాకు కూడా ఈ ప్రాబ్లం ఉండేది. విఐపి స్నోర్ కేర్ ఆయిల్ యూజ్ చేసినప్పటి నుంచి చాలానే తక్కువైంది. మీ కుటుంబ సభ్యులు రిలాక్స్ గా పడుకోవడానికి వాడండి విఐపి స్నోర్ కేర్ ఆయిల్. విఐపి స్నోర్ కేర్ ఆయిల్ కొని వాడండి. నెమ్మదిగా గురక లేకుండా నిద్రపోండి.